السلام عليكم ورحمة الله وبركاته. އާދެ، ޔަމަން ކަރައިގެ ޞަންޢާޔާ މާ ދުރު ނޫން ހިސާބެއްގަ ވާ އަވަށެއް. މިހާރު އެ އަވަށް ފެންނަނީ އެއްކޮށް އަނދިރި ކުލައިގެ އޮއްވާ. އެއީ އެއްކޮށް ކަޅު ހިލަތަކެއްހެން އެތަން ފެންނަނީ. އަޅުގަނޑުމެން މިއަދު ގޫގަލް ސާޗް ކޮށްލަންވީ، އަޞްޙާބުލް ޖަންނާ ޖަހާލާފަ ސާޗް ކޮށްލީމަ އެތަނުގެ ފޮޓޯ އަޅުގަނޑުމެންނަށް ފެންނާނެ. މިއީ ކޮން ތަނެއްތޯ؟ އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މައްކާގެ މުޝްރިކުންނަށް މިސާލެއް ޖެއްސެވި. މި މިސާލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ، ކުރީގެ އުއްމަތްތަކުގެ ތެރެއިން މީހެއްގެ ބަގީޗާގެ ވާހަކަ، އެތަނަށް ދިމާވި ކަންތައްތަކުގެ ވާހަކަ. އާދެ، ކުރީގަ ބުނެވޭ ގޮތުގަ، ބަނީ އިސްރާއީލް ބާގާގެ މީހުން ކުރެ ޞާލިޙް އަޅުވެރިޔަކު އުޅުނު. އޭނަޔަށް ލިބިގެންވީ ދަނޑެއް. އެ ދަނޑަކީ ވަރަށް ގިނަ ގޮވާންތަކެއް ލިއްބައިދޭ ދަނޑެއް. ގިނަ މޭވާތަކެއް ލިއްބައިދޭ ދަނޑެއް. އެ ދަނޑަކީ މުއްސަނދި ދަނޑެއް، ތަނަވަސް ދަނޑެއް، ތިޔާގި ދަނޑެއް. މިފަދަ ދަނޑެއް ލިބުމުން އޭނަ ކަންތައް ކުރާ ގޮތަކީ އަބަދުވެސް ގޮވާން ކެނޑުމަށްފަހު ގޮވާން ތިން ބަޔަކަށް ބަހާލަނީ. ފުރަތަމަ ބަޔަކީ ފަގީރުންނާ މިސްކީނުންނަށް ދޭ ބައި. ދެވަނަ ބަޔަކީ އަލުން ގޮވާން ކުރުމަށްޓަކާ ރައްކާކުރާ ބައި. ތިންވަނަ ބަޔަކީ އެމީހުންގެ ބޭނުންތައް ފުއްދުމަށްޓަކާ ބޭނުންކުރާ ބައި. މިގޮތުގެ މަތިން މި ޞާލިޙް އަޅުވެރިޔާ ކަންކަން ކުރަމުން އައީ. އެއަށްފަހުގެ ޞާލިޙް އަޅުވެރިޔާ ނިޔާވެއްޖެ. ދަނޑު ވާރުތަވެއްޖެ އޭނަގެ ފަސް ކުދިންނަށް. އެހިނދު އެ ކުދިންތައް އެއްދުވަހެއްގަ ހަވީރުގަ މިދަނީ އެ ދަނޑު ބަލާލުމަށް. ދިޔައިރުގަ މާޝާ ﷲ، ވަރަށް ރީތި ޗާލު ދަނޑެއް. އެހެން އެއްވެސް މޫސުމެއްގަ ގޮވާން ނާންނަހާ ވަރުގެ ބޮޑެތި ތާޒާ ހިތްގައިމު ގޮވާންތަކެއް ހުރި. ފައްކާ ދޮންވެ ފައްކާވެފަވާ މޭވާތައް ހުރި. އެހިނދު އެމީހުން ބުނެފި، ބައްޕަ މީ ހާދަހާ ބޮޑު ގަމާރު މީހެކޭ، މޮޔައެކޭ، މިތަނުން ހަގީގީ ފައިދާ ހޯދާކަށް ނޭނގުނޭ. އަބަދުވެސް މި ދަނޑުން ލިބޭ އެއްޗެހި ބައިކޮށްފަ ފަގީރުންނަށް އެއްބައި ދޭ. އަދި މި ދަނޑުގެ ތެރެއަށް ވަންނަ އެއްވެސް މީހަކަށް މި ދަނޑުން އެއްޗެއް ކެއުމަކަށް މަނައެއް ނުކުރޭ. ބައްޕަޔަކީ މީ ހާދަހާ ނޭނގޭ މީހެކޭ. އެހެންކަމުން މިފަހަރު އެއްވެސް މީހަކަށް އެއްޗެއް ނުދޭނީއޭ. މިގޮތުގެ މަތިން އަހަރެމެން ހުވާކުރަން ހިނގާށޭ. އެހިނދު އެތާގަ މެދަށް ހުރި އެންމެ ޢަދުލުވެރި ކުއްޖާ ބުނި، ބައްޕަ ކަންތައް ކުރި މަގުންނޭ ކަންތައް ކުރަންވާނީ. ނަމަވެސް މިމީހުން އޭނަޔަށް ބިރުދައްކައިފި، ކަލޭވެސް ތީ ބައްޕަ ކަހަލަ ގަމާރެކޭ. ކަލޭ ޖެހޭނީ މިވެނި ގޮތެއް ހަދާށޭ، އެވެނި ގޮތެއް ހަދާށޭ. އޭނަ ބިރުދެއްކި. ނަތީޖާއަކީ އޭނަވެސް މިމީހުންނާ އެއްބައިވެ އަހުދު ކަށަވަރު ހިފީ، އަނެއް ދުވަހުގެ ދަނޑު ގޮވާން ކަނޑައިގެން އެއްވެސް ބަޔަކަށް އެއްވެސް އެއްޗެއް ނުދިނުމަށް. އަނެއް ދުވަހުގެ ހެނދުނު ވެއްޖެ. ސިއްރު ސިއްރުން އެކަކު އަނެކަކަށް ގޮވައިގެން މި އަންނަނީ ތެދުވެގެން ދަނޑު އޮތް ތަނަށް ދިއުމަށްޓަކާ. ނަމަވެސް، މިމީހުން ދަނޑު އޮތް ތަނަށް ދިޔައިރު، ދަނޑެއް ނެތް ފެންނާކަށް. ކަޅުވެ އަނދިރިވެފަ އޮތް ތަނެއް ފެންނަން އޮތީ. އެހިނދު ބުނެފި، މީ އަދި މަގު އޮޅިއްޖެ، ތިމަންމެންނަށް މަގު އޮޅިއްޖެ، މި އާދެވުނީ ރަނގަޅު ދަނޑަކަށް ނޫނޭ. އެތަނުން އެކަކު ބުނެފި، ނޫނެކޭ، މިއޭ އަހަރެމެންގެ ދަނޑު އޮތް ތަނަކީ. އާދެ، މި ދަނޑު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން ނިޢުމަތަށް ޝުކުރުވެރި ނުވުމުން އެމީހުންނަށް ކޯފާ ފޮނުއްވީ. މި ވާހަކަ ޤަލަމް ސޫރަތުގެ 17 ވަނަ އާޔަތުން 33 ވަނަ އާޔަތުގަ ނިޔަލަން އެވަނީ، إنا بلوناهم كما بلونا أصحاب الجنة. އާދެ، މި ބަގީޗާގެ އަހުލުވެރިން އިމްތިޙާނު ކުރެއްވި ގޮތުގެ ވާހަކަ. އެހިނދު އެތަނަށް ކިހިނެއްތޯ ވީ؟ فأصبحت كالصريم. އެތަން ރޭގަނޑުގެ އަނދިރިގަނޑެއްފަދަ ތަނަކަށް ވެގެން ދިޔައީ. މިއަދުވެސް އެތަން އެއޮތީ ފެންނަން އަޅުގަނޑުމެންނަށް އެއްވެސް ދިރުމެއް ނުވާ ތަނެއްގެ ގޮތުގަ. އަޅުގަނޑުމެން ޤަލަމް ސޫރަތުގެ މި އާޔަތްތަކުގެ ތަރުޖަމާއެއް ބައްލަވާލައްވާ، ކުރީގެ ފިލާވަޅުތަކުން ޢިބްރަތް ޙާޞިލު ކުރައްވާ، ލިބޭ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވެލައްވާ، އަޅުގަނޑުމެންނަށް ލިބޭ އެއްޗަކުން އެހެން މީހުންނަށް ދިނުމަށް އަބަދުވެސް މަސައްކަތް ކުރައްވާ. والسلام عليكم ورحمة الله وبركاته.